在西班牙市的猪是世界有名，啊，不过愈去愈多大型饲猪场，煞嘛引起着当地居民的反弹。遐民众是认为饲猪场的一挂臭味，还有用水，会影响着环境。名古尤古林西班牙中部卡斯提亚拉曼查自治区的民众，最近赶大细只猪上街路抗议，原因就是因住在庄仔头附近，当地筹备一个大型的养猪场。Porque ese proyecto está a 300 metros del pozo de agua que abastece a este pueblo, un pueblo de 8.000 personas que bebemos todos de ese pozo。居民反对是因为新养猪场预定当年要用2200只猪母，差不多要生40000只猪仔，到时阵会产生真侪猪屎无法度处理，也会严重影响到当地水质。大型养殖场阁会产生臭味，制造垃圾，消磨水资源，饲猪仔这个环境也真无人道。Aquí en esta granja cada cerdo tiene 0,6 metros cuadrados. En esta granja estos cerdos nacen en una granja。y mueren, salen de aquí solamente para ir al matadero, no ven la luz del sol。过去十年，因为中国对西班牙猪肉需求增加，世界开始有真侪大型养猪场。绿色和平组织是讲，为2015年至2020年，西班牙饲猪的数量增加21.5%，去年总数达到5600万只，比世界人口加出900万。这大型养猪场强调。会当带来就业机会，不过在地居民认为，养猪场内拢是机械化的管理，提供工作有限。目前予人抗议的养猪场已经予政府要求暂停兴建，阁重新进行环境评估。公司新闻，齐婉玲编译。